올여름, 시원한 바람과 상쾌한 미스트를 동시에 즐기고 싶으신가요? 샤크 플렉스 브리즈 하이드로 고가 여러분의 여름을 책임져 줄 거예요. 최대 20m까지 닿는 강력한 바람과 함께 쿨링 미스트 기능으로 체감 온도를 무려 2도까지 낮춰주거든요. 1.77kg의 가벼운 무게와 12시간 동안 사용할 수 있는 넉넉한 배터리 덕분에 언제 어디서든 시원함을 만끽할 수 있답니다. 게다가 360도로 자유롭게 회전하는 기능으로 원하는 방향으로 바람을 딱 맞춰 조절할 수 있어 활용도도 정말 높아요. 캠핑이나 야외 활동, 집안 어디에서든 쾌적한 여름을 보내고 싶다면 샤크 플렉스 브리즈 하이드로고와 함께하세요. 실제로 사용해보신 분들은 작년에 샀던 휴대용 선풍기가 금방 고장나서 새로 구매했는데 샤크 플렉스 브리즈는 바람이 정말 시원하고 미스트 기능 덕분에 더 효과가 좋은 것 같아요. 특히 운동 끝나고 땀 흘릴 때 틀어놓으면 금방 시원해져요. 무게도 가볍고 충전도 간편해서 만족스러워요. 라고 말씀해 주셨고요. 또 다른 분은 휴대용 선풍기는 처음인데 정말 물건이네요. 생각보다 바람이 훨씬 강력해서 놀랐어요. 더운 날 야외에서 일할 때 유용하게 쓰고 있고 미스트 기능도 써보니 확실히 시원하더라고요. 배터리도 오래가서 하루 종일 틀어놓을 수 있어요. 라며 극찬해 주셨답니다. 강력한 바람과 시원한 미스트를 한 번에 샤크 플렉스 브리즈 하이드로고로 올여름 시원하게 보내세요.